누구인가요? D8입니다. 최애를 좋아하게 된 계기는? 고잉 세븐틴을 보다가 이상한 매력에 빠져가지고 좋아하게 되었습니다. 최애를 한마디로 표현하자면? 다도하는 개구리. 최애 리지곡을 하나 뽑자면? I don't understand but I love you. 제가 무대를 실제로 많이 봤는데 가장 영호가 빛난다고 생각을 해요. 최애 매력 포인트 3가지를 5초 안에 말해주세요. 섹시하다, 귀엽다, 잘생겼다. 마지막으로 당시의 최애를 영업해주세요. 다도를 하는 아이돌 이거 흔치 않습니다. 너무 귀해요. 근데 갑자기 급발진하는 모먼트가 너무 사랑스럽거든요. 그래가지고 D8을 덕질 하셔야 된다 생각합니다.